హాయ్ హలో వెల్కమ్ టు కేపీ కన్స్ట్రక్షన్స్. ఇవాళ మనం ఎక్స్కవేషన్ ముందు మార్కింగ్ ఎట్లా చేసుకుంటారో ఈ వీడియోలో తెలుసుకుందాం డీటెయిల్గా. ముందుగా ఇలా ఫ్లోర్ ప్లాన్ అనేది రెడీ చేసుకోవాలండి. ఈ ఫ్లోర్ ప్లాన్ బట్టి మనకి కాలమ్ పొజిషన్ అండ్ బీమ్ ఫ్రేమింగ్ అనేది డిజైన్ చేస్తారు. ఇప్పుడు చూస్తున్నారు కదా, ఇది మనం ఇప్పుడు ప్రజెంట్ కన్స్ట్రక్షన్ చేయబోయే 2 BHK అండ్ 3 BHK ఫ్లోర్ ప్లాన్ అండి. ఇది మన ఫుటింగ్ సైజెస్ అండ్ కాలమ్ సెంట్రల్ అండ్ డ్రాయింగ్ అండి. ఇలా ఇస్తారు మనకి. అండ్ ఇందులోనే మనకి ఫుటింగ్ స్టీల్ ఏం వాడాలి, ఎంత డిస్టెన్స్లో వాడాలి అనేది డీటెయిల్గా రాస్తారు. అండ్ కాలమ్స్ కూడా స్టీల్ ఎంత వాడతాము, ఏ రాడ్లు వాడతాము అనేది డీటెయిల్గా రాసిస్తారండి. దీన్ని బట్టి మనం కాలమ్ రాడ్ బెండింగ్ అనేది చేస్తామండి. ఈ రెడ్ కలర్లో చూసారు కదండి, ఇవన్నీ కూడా కాలమ్స్. చూస్తున్నారు కదండి, ఇదే మనం మార్కింగ్ చేయబోయే సైట్ అండి. ముందుగా ఈ సైట్ని ఇలా క్లీన్ చేసుకోవాలండి, జేసీబీ కానీ మనుషులతో కానీ. ఈ ఫుటింగ్ మార్కింగ్ అనేది మనం మాన్యువల్గా చేసుకోవచ్చు అండ్ డిజిటల్గా కూడా చేసుకోవచ్చు. మనమైతే ఇప్పుడు మన ఈ టోటల్ స్టేషన్ వాడి డిజిటల్గా చేస్తున్నాము. ఈ డిజిటల్ మార్కింగ్ కోసం ముందుగా మనం కొన్ని ఫైల్స్ పంపించాల్సి వస్తుంది. ఆటోక్యాడ్ ఫైల్స్, ఏదైతే మన ఫుటింగ్ డ్రాయింగ్, కాలమ్ డ్రాయింగ్ ఉంటాయో. మనం చేస్తుంది ఫుటింగ్ మార్కింగ్ కాబట్టి ఫుటింగ్ 4 కార్నర్స్ ఏదైతే ఉందో ఆ కార్నర్స్కి టెంపరీ కోఆర్డినేట్స్ అనేవి ప్రొవైడ్ చేస్తారు. దాన్ని బట్టి మనం 4 కార్నర్స్ అనేవి ఈ టోటల్ సెషన్ ద్వారా మనకి తెలుస్తాయండి. ఒక ఫుటింగ్ కార్నర్ మార్కింగ్ చేస్తున్నారు చూడండి. ఎగ్జాక్ట్గా ఏదైతే లేజర్ పడుతుందో అక్కడే మనం రాడ్ అనేది ఇలాగా గుచ్చుకోవాలి. ఇది ఒక కార్నర్ది. ఇట్లాగే మనకి 4 కార్నర్స్ అనేవి మనకి మార్కింగ్ ఇస్తారు. ఇది మన ఫుటింగ్ ప్లాన్ ఒకటి ప్రింట్అవుట్ తీసుకున్నాము చెక్ చేసుకోవడానికి మార్కింగ్ కరెక్ట్ ఉందా లేదా అని. ఇప్పుడు ఇది F4 అని చూసారండి, ఇది మనకు 10 feet ఇచ్చారు. అది 10 feet కరెక్ట్ ఉందో లేదో ఒకసారి చెక్ చేద్దామండి. నా మేస్త్రికి చెప్పాను, అది చెక్ చేయమని ఒకసారి చూద్దాం 10 feet ఉందో లేదో. చూసారు కదండి, ఎగ్జాక్ట్గా 10 feet ఉంది. సో మనకి F4 అనేది 10 feet డిస్టెన్స్ ఉంది, అదైతే కరెక్టే ఉంది. ఇలాగ అన్నీ కూడా ఒకసారి చెక్ చేసుకోవాలి. వన్స్ మనం చెక్కింగ్ అంతా అయిపోయిన తర్వాత ఇట్లా ముగ్గు పోసుకోవాలండి. రాడ్స్ అనేవి కూడా అట్లాగే ఉంచాలండి. మనకి ఒకవేళ ముగ్గు చెరిగిపోయినా కూడా ఆ రాడ్స్ అనేవి ఉంటాయి, అట్లాగే జస్ట్ ఎక్స్కవేషన్ అయ్యేంత వరకు అట్లా ఉంటాయి. మనకిచ్చిన ఫుటింగ్ సైజెస్ కంటే కూడా ఒక 1 feet ఎక్స్ట్రా తీసుకుంటే బాగుంటుందండి. సెంటరింగ్ బాక్సెస్ అది పెట్టుకుంటాకి తీసుకుంటాకి ఫ్లెక్సిబుల్గా ఉంటుంది. సపోజ్ మనకు ఒక 10x10 ఫుటింగ్ ఇచ్చారనుకోండి, మనం 11x11 ఫుటింగ్ సైజు ఎక్స్కవేషన్ అది చేసుకుంటే ఈజీగా ఉంటుందండి. ఇందాక మనం 4 కార్నర్స్ రాడ్ కూర్చాం కదండి, ఇవి ఇట్లా బెండ్ చేసుకోవాలి. ఎందుకంటే ట్రాక్టర్స్ అవి తిరుగుతూ ఉంటాయి కదా, వాటి పంక్చర్ అవ్వకుండా ఉండడానికి కోసం. వన్స్ మనం మార్కింగ్ అంతా అయిపోయిన తర్వాత ఇంకా మనం జేసీబీతో ఎక్స్కవేషన్ అనేది స్టార్ట్ చేసుకోవచ్చు. మనం ఈ హౌస్ కన్స్ట్రక్షన్స్ అన్నీ కూడా యాజ్ పర్ వాస్తు కన్స్ట్రక్షన్ చేస్తామండి. ఈ వాస్తు ప్రకారం ఏదైనా పని మొదలు పెట్టాలంటే ఎక్స్కవేషన్ కానీ కాంక్రీట్ కానీ సౌత్ వెస్ట్ అంటే నైరుతిలో మనం మొదలు పెట్టాలండి. సో మన సైట్కి ఇది నైరుతి అండి, సౌత్ వెస్ట్ కార్నర్. సో మనం ఇక్కడ నుంచి మనం ఎక్స్కవేషన్ అది స్టార్ట్ చేస్తాం. సో ఇంతేనండి మార్కింగ్. మనం ప్రతి సైట్లోనే కూడా ఇలాగే మార్కింగ్ అనేది చేసుకుంటాము. సో థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ఇలాంటి కన్స్ట్రక్షన్స్ వీడియోస్ మరిన్ని మీ ముందు తీసుకొస్తామండి. ఇలాంటి వీడియోస్ కోసం ప్లీజ్ డూ సబ్స్క్రైబ్. థ్యాంక్ యూ.